네, 안녕하세요. 갑갑니다. 자, 전기차 두 대 소개합니다. 자, 이쪽은 전기 트럭이죠. 자, 왼쪽에는 마사다 벤이고요. 벤과 전기 트럭. 이쪽은 정부 보조금 및 모든 혜택을 다 했을 때 본인 부담금 1253만 원에 구매를 하실 수 있는 전기 트럭. 그리고 오른쪽 같은 경우는 마사다 이벤. 자, 이 차 같은 경우는 1030만 원, 약 1000만 원에 구매하실 수가 있는 거죠. 실내는 이렇게 돼 가지고 캠핑카로도 튜닝이 가능하다는 점. 자, 이 차 같은 경우는 이제 경기도 화성시 기준으로 약 1000만 원에 구매를 하실 수 있다는 점. 자, 가복가에서 풀시청 가능합니다.